ជំរាបសួរខ្ញុំបាទឈ្មោះលឹមសុគន្ធតារាជាគ្រូបង្រៀនថ្នាក់ទី6នៃសាលាបឋមសិក្សាអនុវត្តរាជធានីសួស្ដីកូនកូនសិស្សានុសិស្សទាំងអស់គ្នាតើកូនសុខសប្បាយដែរឬទេចំណែកលោកគ្រូសុខសប្បាយជាធម្មតាទេហើយលោកគ្រូសង្ឃឹមថាកូនទាំងអស់គ្នាក៏សុខសប្បាយដូចជាលោកគ្រូដែរដោយយើងទាំងអស់គ្នាព្យាយាមអនុវត្តនៅវិធានការណែនាំណាវិធានការសុខភាពរបស់ក្រសួងសុខាភិបាលជាប្រចាំដូចជាបាទការពាក់ម៉ាស់ឲ្យបានត្រឹមត្រូវការរក្សាគម្លាតសុវត្ថិភាព1ម៉ែត្រកន្លះការលាងសម្អាតដៃជាមួយនឹងជែលអាល់កុលសាប៊ូជាញឹកញាប់បាទកូនទាំងអស់គ្នាអាចចូលរួមសិក្សាជាមួយលោកគ្រូតាមរយៈបាទ Facebook ជាផ្លូវការរបស់ក្រសួងអប់រំ YouTube ជាផ្លូវការរបស់ក្រសួងអប់រំបាទកម្មវិធីផ្សាយរបស់ទូរទស្សន៍ជាតិ TOTOK 2 Wiki TV Cambodia ជាដើមបាទក្នុងថ្ងៃនេះណាលោកគ្រូនឹងលើកយកនៅខ្លឹមសារមេរៀនភាសាខ្មែរថ្នាក់ទី6មួយខ្លឹមសារមកបង្រៀនកូនដូច្នេះសូមកូនទាំងអស់គ្នាត្រៀមនៅសម្ភារៈសិក្សាមួយចំនួនដូចជាបាទសៀវភៅសិក្សាគោលរបស់ក្រសួងអប់រំបាទប៊ិចសៀវភៅខ្មៅដៃបន្ទាត់ជាប់លុបក្រដាសព្រៀងជាដើមបាទលោកគ្រូទុកពេលបន្តិចឲ្យកូនរៀបចំសម្ភារៈសិក្សាទាំងនេះបាទយើងនឹងចូលដល់ខ្លឹមសារមេរៀនក្រោយពេលកូនរៀបចំសម្ភារៈរួចបាទកូនរៀបចំសម្ភារៈទៅបាទកូនទាំងអស់គ្នាបានត្រៀមសម្ភារៈសិក្សាតាមការណែនាំរបស់លោកគ្រូរួចរាល់ហើយឬនៅកូនបាទលោកគ្រូសង្ឃឹមថាកូនបានរៀបចំរួចរាល់គ្រប់គ្រាន់អស់ហើយអញ្ចឹងលោកគ្រូសូមចូលដល់ខ្លឹមសារមេរៀនតែម្ដងណាកូនណាបាទភាសាខ្មែរវេយ្យាករណ៍ថ្ងៃមុនយើងរៀនអំពីអ្វីបាទថ្ងៃមុនយើងរៀនវេយ្យាករណ៍កិរិយាអកម្មបាទលោកគ្រូបានដាក់កិច្ចការឲ្យកូនធ្វើដែរកិច្ចការគឺលំហាត់បាទលំហាត់ខទំព័រ54កូនបានធ្វើហើយឬនៅអញ្ចឹងសូមកូនបើកិច្ចការឡើងដើម្បីផ្ទៀងផ្ទាត់ចម្លើយជាមួយនឹងលោកគ្រូបាទលោកគ្រូសូមបង្ហាញនៅកិច្ចការផ្ទះណាកូនណាកំណែកិច្ចការផ្ទះកូនផ្ទៀងផ្ទាត់មើលកិច្ចការផ្ទះឲ្យកូនធ្វើអ្វីកូនកូនអានលំហាត់ខនឹងមើលកូនបាទតោះលោកគ្រូសុំឲ្យកូនអានលំហាត់ខជាមួយលោកគ្រូបន្តិចណាកូនណាលំហាត់ខចូលស្រង់កិរិយាអកម្មនៅក្នុងកថាខណ្ឌខាងក្រោមបាទអញ្ចឹងអានកថាខណ្ឌជាមួយលោកគ្រូបរោះចំណាស់អង្គុយក្រោមដើមឈើម្នាក់ឯងគាត់និយាយបណ្ដើក្រោកឈរបណ្ដើបន្ទាប់មកគាត់យកដៃអេះក្បាលហើយដើរទៅមុខទៀតដោយយឺតយឺតពេលនោះស្រាប់តែមេឃងងឹតខ្យល់បក់បោកពីគ្រប់ទិសទីគាត់ក៏រត់សំដៅមកផ្ទះភ្លៀងនោះភ្លៀងចាប់ផ្ដើមធ្លាក់យ៉ាងខ្លាំងគោក្រហឹមពេញមេឃភ្លៀងធ្លាក់ហ៊ីងក៏ចាប់ផ្ដើមយំប្រណាំងគ្នាបាទកថាខណ្ឌរបស់យើងនេះមានកិរិយាអកម្មអ្វីខ្លះអញ្ចឹងកូនពិនិត្យមើលណាកូនណាបាទអញ្ចឹងកំណែកិច្ចការផ្ទះកិរិយាអកម្មនៅក្នុងកថាខណ្ឌមានបាទមានពាក្យអង្គុយបាទពាក្យនិយាយដើរក្រោកឈរបក់បោករត់ធ្លាក់ក្រហឹមយំបាទយ៉ាងម៉េចដែរកូនអាសូមផ្ទៀងផ្ទាត់ជាមួយនឹងលោកគ្រូហើយកូនធ្វើកំណែបើសិនជាកូនមានការខ្វះខាតណាកូនណាបាទកូនធ្វើត្រឹមត្រូវហើយកូនគូសសញ្ញាត្រូវនៅខាងក្រោមបាទលោកគ្រូទុកពេលបន្តិចឲ្យកូនធ្វើកំណែចំពោះកូនដែលធ្វើមានកំហុសឆ្គងបាទចិត្តទុកដាក់ធ្វើកំណែបានត្រូវឡើងវិញកូនកូនជួនកាលកូនអាចរកដែរឃើញដែរប៉ុន្តែវាខ្វះពាក្យណាឬក៏លេសពាក្យអញ្ចឹងសូមកូនកំណែតាមដាក់ខៀនរបស់លោកគ្រូកំណែរួចរាល់ហើយអាងយើងបន្តចូលខ្លឹមសារទៀតគឺលោកគ្រូសូមសួរឡើងវិញខ្លឹមសារមេរៀនណាកូនណាបាទតោះរួចរាល់ហើយកូនដូច្នេះសូមត្រៀមខ្លួនឆ្លើយនឹងសំណួររបស់លោកគ្រូលោកគ្រូសួរឡើងវិញអំពីមេរៀនដែលរៀនថ្ងៃមុនតើកូននៅចេះចាំខ្លឹមសារមេរៀនអ្វីខ្លះបាទតោះកិរិយាអកម្មគឺជាអ្វីកិរិយាអកម្មគឺជាអ្វីកូននៅចាំបានទេកូនឆ្លើយនឹងសំណួរលោកគ្រូបាទអរគុណសង្ឃឹមថាកូនបានឆ្លើយបាទកិរិយាអកម្មគឺជាកិរិយាដែលមិនត្រូវការកម្មកម្មបត់ណាកូនណាតែមិនត្រូវការកម្មបត់ទេកម្មបត់អីគេកូនកម្មបត់ផ្ទាល់ណាអីគេកូនបាទកម្មបត់
รือกรรมบทตัวคือเชียไว้ก่อนบาดจังกรรมบทตัวคือเชียนเนียมหรือกันซามเนียมได้ในขังสามจวบหนึ่งเกิดยาสับนะวิร้องอำเภอบอกปลอดเทียนตามระยะเกิดยาสับนุบาดบาดลอยก่อนบาดออกก้นก้นออกเหนียบบรรโตตอนนี้เราครูนั่งบรรโตคลำซาเมเรียนยืงต่อตัวเตียนนะก่อนนะบาดจังไงนี่ยังโจรเมเรียนทำไมมวยเตี้ยก่อนเมื่อตาเมเรียนยืงตาเรียนต่อไปนี่คือเจียคลำซาเมเรียนในยืงตาเรียนบรรโตนะทั้งไงนี้นะก่อนบาดก่อนอ่านจำนองเจียงเมเรียนจำมวยเราครูบันเต็กบาดเพี้ยซาขมายนาตีประมวยเมเรียนตีบุญประยายในธรรมชาติเวียก่อสัญญาผัดเลื้อหรือสั่งยกสัญญาบาทได้สิเพื่อระบบยืงคือตมปัวหาสับปรำใบบาทเมเรียนนี้มีวัตถุบ่มน้องไอซ์สควอลตาสัญญาผัดเลื้อคือเจียวไว้กิปลาอย่างโดยมัดได้บาทไอซ์อาจโรคเปี้ยมาบ่มปิ้งหนึ่งโดยมีสัญญาผัดเลื้อบานตรำเต๋อปราปราสัญญาผัดเลื้อในเลือกคำสาเมเรียนดอตเตปเซนเทียตบานตรำเต๋อบาทอกุนก้นอคเนสควอลเตสัญญาผัดเลือก้นอาคนทบเรียนวิทยากรจูบสัญญาผัดเลือได้หรือเต้หายตาเปียเอาไว้คลาดได้มีนปลาสัญญาผัดเลืออาคนรุนแรงติดเต้ตาลูกสัมดอกกิจการเตียนให้ใจนะก้นนะก้นกำนายรวยรวยหายไปยังเยอะกันหลายไม่เรียนทำไมบาดยิงบาดยังไม่ได้ก้นคนเคยหายหรือน้อยตาเมียนเปียเอาไว้คลาได้มีนปลาสัญญาผัดเลือได้โกนทรอบบานจัวประเตียก่อนบาแล้วคือชื่อแจ้งตะโกนบานกึดบานเคยเนี่ยก่อนนะโดยจีเปียต้มปัวมีนสัญญาผัดเลือแม่ไหนก่อนบาเปียไอเตียก่อนมาอาจีเปียวิเนยบาวิเนยมีนเสมีนสัญญาผัดผัดเลือนะก่อนนะบาเปียไอเตียก่อนบาปรอไลบาเมียนเปียจานเตียนะก่อนนะบาดเปียแตงอ่อนนี่มีนปลาสัญญาผัดผัดเลือบาดออกกลนกลนต่างอ่อนนี้จังตาสัญญาผัดเลือคือเจียไว้กีปลาสัญญาผัดเลือดำใบเอาไว้ยังปลาอย่างโดยเด็กตาก้นจะรวมจมูกลูกลูกครูต่างอ่อนนี้นะก้นนะบาดลูกครูมีนจิ๋วตีหอดำใบนอมาก้นปีนึดบาดบาดนี่คือจิ๋วตีหอในเมรีนดอกบอเยิ้งก้นอ่านบรรดาบรรดาก้นอ่านในขนมสิบเพลปุ้มกับบานนะก้นนะหรืออ่านในเลือกดาเคียนนี่จะมูลครุบานบานเราก็เรียบจำรีดวันหายเด็กนักก้นอ่านอุติฮอจะมูลครุอุติฮอมวยโปรเจชนนอมคเนียโยจัวตักปีดามเชอติลมาดองเตี้ยอุติฮอมวยปรเจจนนอมคเนียโยกจัวตักปีดามเชอติลอุติฮอติปีระบาติปีและขมายเมียนกุณเพียบหล่อเจียงและนอมโจลปีบอร์เตติปีและขมายเมียนกุณเพียบหล่อเจียงและนอมโจลปีบอร์เตระบาติใบกวดอาศัยใบกล้อมดามแรงบาก็อาศัยใบกล้ามดามแรงก้นสลับบานได้ก้นอาศัยใบนั่งใส่แก่ก้นบาบานได้กวาดตัวเตียนใบกวาดยามใบกวาดบริพกใบนะก้นกุยหกใบนั่งขังกล้ามดามแรงบาตาบาตีบุญส้มอ้อยเนี่ยฉลองพอดกลัวเพยเตียงลายบาบาตีบุญส้มอ้อยเนี่ยฉลองพอดกลัวเพยเตียงลายบาก็นายอ่านบารองเตียนบ้านลูกตุกเป็นบันเตยก้นอ่านตีหอนะก้นนะเราคุ้มสมเสสังเกตในที่นี้คนอ่านเต๋อมาดองมวยหลับบ้าดองมวยหลับบ้าได้ยอดจะตกด่ามาเราครู้นั่งเมียนสำนัวสุโขนไอ้เหล่านี้นะมันเตะเตียนมาคนยังไม่หายคนมาตาเราครู้เรียบจำรวยรวยหายได้ไหมเราครู้สมนะเมียนสำนัวคนจะรวมชายจมูกเราครู้ต้องออกเนียนะคนนะมาตานักน้องหลับบ้าหลับบ้าเย็นละบ้าตีมวยตาปีเอาไว้เต้ได้ก้นสังเกตเคยท้าเมียนปลาสัญญาผัดเลอะก้อนปีเอาไว้ก้อนบาดจังปีจั่วนะ
บาตีมวยยังเมียนเปี้ยจ่อบาบาตีมวยยังเมียนเปี้ยจ่อยังปราสัญญาพัดพัดเลยบาตาบาตีปีเปี้ยใบก่อนบาเละไม้เมียนคนเพียบอ๋อเชียงเละนอมโจดพี่บอร์เตยังจังเปี้ยเละบาอย่างที่ท่าเปี้ยเละในคนบาตีปีเปี้ยเละบาเปี้ยเละเมียนปราสัญญาพัดเลยบาเจ้าบาตีใบเปี้ยใบก่อนบาก้อนอาศัยใบกรามดามเรียงจังเปี้ยได้ปราสัญญาผัดเลือคือเปี้ยอาศัยบานอาศัยบานเปี้ยอาศัยมีปราสัญญาผัดเลือบานให้ระบาดตีบุญระบาดเยิ้งเปี้ยเอาไว้ก่อนบานส้มเอาเนี่ยฉลองพัดกรุ๊ปไพ่เตียงลายจังคือเปี้ยไพ่มีปราสัญญาผัดเลือบานจังเปี้ยไพ่ปราสัญญาผัดเลือต่อแล้วก็สังเกตเมื่อตามด้านเมื่อชมวยลูกครูเมื่อลูกครูจังบางฮันโกนำปีเอาไว้จังเยี่ยมปีไอ้ในขนมเป็นนี่บานจังปีจั่วบานจั่วจั่วเซซอไว้ครับก่อนบานจ่อผัดเลื้อนังโรจังให้จั่วจังปีนี้กัดโซ่สำเร็จไอ้ก่อนบานจังกัดโซ่สำเร็จนะกัดบานกัดโซ่บานโซ่อ่อไม่ได้ก่อนบาดกัดโซ่โซ่อ่อนะเปียจัวกัดโซ่อ่อบาดจับเปียเละกัดโซ่ไว้บาดเปียเละกัดโซ่ไอ้ก้อนก้นหรือโซ่สำเร็จโซ่ไอ้ก้อนโซ่สำเร็จแต่ก้นอ่านเต๋อนะบาดเละเละตาสำเร็จไอ้ก้อนโลมีสำเร็จไอ้ในเตี้ยสามจมูกนี่นั่งบาดอ่ะนะก้อนนะบาดจังกัดโซ่อ่ะเติมยังอ่านเต๋อจังเละนะเนี่ยบาดจับปีอาศัยบาดอาศัยก่อนอาศัยกัดโซ่เอาไว้หรือโซ่สำเร็จโซ่เอาไว้ในขนมนั่งบาดจังกัดโซ่อาศัยใส่โซ่จึงรอสรอนะไอจังให้ก่อนบาดหรือสำเร็จไอบาดกัดโซ่ไอบาดกัดโซ่ไอจับปีเพย์บาดเพย์กัดโซ่เอาไว้ก่อนกันนะยังอาศัยพอดับผัดเลยให้โยแต่ยังอ่านเจงถับเพยเพยจังเรียกกัดโซ่บาดกัดโซ่เอบาดกัดโซ่เอแล้วก็นะบาดบาดจังเมื่อก่อนบานเคยหายเปียจั่วมีอักษรโจผัดเลอหนังโรจั่วกัดสำเร็จอ่อนะบาดเล่โลผัดเลอหนังคอเล่บาดอาใส่บาดอสระอาสอจึงโรผัดเลอหนังโยใส่บาดจังกัดโซไอเพยโพผัดเลอหนังโยเพยกัดโซไอบาดตาไล่กลายไปเปียจัวได้กัดโซอคนเรานักเตียนเหมือตาเมียนเปียเอาไว้คลาเต้ได้กัดโซอได้ก้นเปียเอาไว้ก้นได้สัญญาผัดเลอปลายเป็นสัญญาผัดเลอกัดโซอบาดโดยจะเปียหยอบหยอบาดหยอบหยอจังเปี้ยหยอนะก่อนนะหยอหยอผัดเลอนังโรคือหยอบาดสำเร็จอ่อบาดจังเปี้ยไปเตียดก่อนบาดโดยลูกครูบ้านอุทิศหอมใบแมงจังต้มปอบาดต้มปอโตดาสระอ้อมปอผัดเลอนังโรต้มปอบาดให้นักปีไอเตียดนะก่อนไอเราเมื่อเตียดนะก่อนนะมีนจานเตียดนะจ้ากัดโซอะปีไอก่อนบาดเปรียขันบาดเปรียขันเปรียขันคือได้นะก่อนนะบาดเปรียขันต่อแล้วครูเซมเอ๊ะเปรียขันบาดขอนะผัดเลอหนึ่งโลนะขออะนะขะขันนะเปรียขันจังไงก่อนหอบันบาดบันคัตบันนะบันบาดเปี้ยบันนะบออะกัดโซอะนังนอจึงเนาะบันบาดปรจันบาดมีนต่อตัวเตียนนะก่อนนะบาดมีนเตียนต่อจ้าเปี้ยได้กัดโซไอมีนสัญญาผัดเลือกกัดโซไอมีนเปี้ยไปคลาสก่อนกลายปีปีอาศัยหนึ่งบาดโดยเชี่ยมันไม่นักครูเมียตีหอหายคือปลไหลนะปลบอจึงรอปลโลบาดผัดเลอหนึ่งโยบาดอ่านปลไหลปลไหลบาดสำเร็จไอบาดอ๋อปลไหลให้ไอเตี้ยละเมียนเตี้ยก่อน
บ้านอะนาไมบ้านเพื่ออะนาไมจังอะนาไมบ้านอะนาไมบ้านก็เป็นนัดเมื่อมอนะไอนะโมนะผัดเลอหนึ่งเยอะจังไมสำเร็จไอในขนมดังก็นะบ้านจังจังมีนจานเทียดคนไอเราตีหอบเซนติดบ้านบ้านตาเลยกัดโซไอตาคลายปีเปียเพยยังมีนเปียเอาไว้ติดก่อนดักเมื่อมีนเปียติดก่อนลือโซ่สำเร็จเอตาประกอบซ้ำจมูกนางผัดเลอเต้เวลือโซ่สำเร็จเอก่อนบาดจังยังมีนเปียวิไนบาดวิไนบาดหนอผัดเลอหนังย้อไนบาดใส่ติดก่อนจกจีจีจมเนี้ยจังจกจีนะก่อนนะบาดจกจีบาดโจสโอสาวนังโกโจผัดเลอนังโยจีบาดเมียนตอตะเตียดก่อนไอเราบันทายเตียดบานนะก่อนนะต่ออะไรตามระยะอุติหอได้ลูกครูบานบังหายลูกครูน้องก่อนสังเกตนังอุติหอเปี่ยมวยจำนวนนี้ก่อนไอฉลายบานได้หรือเต้ถ้าตาสัญญาผัดเลอกือเจียเอาไว้สัญญาผัดเลอหรือสังโยสัญญานี่กือเจียเอาไว้สัญญาผัดเลอนังเก็บปลาอย่างโดยมัดได้กิดะเวียนในตรังกันไหลหน้าขนมกาสะเซนะก่อนนะมาสับมาดองเตี้ยตาสัญญาผัดเลือคือเจียไว้หายเก็บปลาอย่างโดยมาได้บันไดตีกันไหลในขนมกาสะเซเปี้ยตาสัญญาผัดเลือเมียนตีกันไหลในตรังหน้าเราครูตกไปได้ก่อนกึศบันติกทีนี้เราครูนำปลาจำหลายนำไปเตรียมตัวดาการกึศบักโกนเจียมกึศเจียมสังเกตเจียมทั่วกิจการนะก่อนนะบาสัญญาผัดเลือคือเจียไว้บาตีตังเราบอกสัญญาผัดเลือกิปราในกันหลายนะในขนมกาสะเซปิแต่เมื่อสัญญาผัดเลือแตงอ๋อแตงอ๋อนู่บาลูกคุณสังคมตะกอนบานกึศรวยรัวหายโดยในลูกคุณซ้อมบังหายบาในปัญญัตในกาปราสัญญาผัดเลือบาสัญญาผัดเลือสำหรับเธอไว้บาโดยในนี้คือเจียปัญญัตเราบอกยืงตาโกนบานกึดเขินตรำตรายดายหรือเต๋าตาโกนอ่านปัญญาจมูกลูกครูปัญญาสัญญาผัดเหลือสำหรับบังการโสสระออะไอนังเอตีกันไลสัญญาผัดเลือปลาเนื้อเลือจนอย่างเนี้ยดำเจียงตามดองตีสปัญญาสัญญาผัดเลือสำหรับบังการโสสระออะไอนังเอสัญญาตีกันไหลสัญญาผัดเลือปลาเนื้อเลือจนอย่างเนี้ยดำเจียงบาดยังไม่ได้ก้นโดยเปียกบาดเยอะก้นเปียกนัดเมื่อนะก้นนะเปียกจ้อมีนจนอย่างเนี้ยจ้อมจนอย่างเนี้ยโรจังสัญญาผัดเลือเนื้อปีเลือจนอย่างเนี้ยจ้อนะก้นนะบาดมันแม่นในจำกันดาลก็มันแม่นในปีเลิฟจนจีเนะโรได้นะก่อนนะบาดเปี่ยงโยก็โดยขี้ได้โยจนจีเนะโยผัดเลื้อนังโรบาดต้มปัวก็โดยขี้เปรี้ยคันก็โดยขี้ได้คอผัดเลื้อให้บันโนนะก่อนนะบาดสัญญาผัดเลื้อในปีเลิฟจนจีเนะดามเจียงมันในจำกันดาลก็มันในจำปีเลิฟจนจีเนะจ้องเจียงได้บาดยังไม่ได้ก่อนอกนนะคำตะโกนบานยุลใช่ป่ะบาดให้การเกิดบกคนเอาไปไม่ยังไม่ได้ก้นตรำตรายได้หรือเต้บาดลูกสมอบอสาโต้คนในบานเกิดเขินตรำตรายนะก้นนะบาดอกนต่อบรรทัดไปยังเรียนเมเรียนรวยหายลูกครูเมียนลมหัดไอ้คนเถื่อนนะก้นนะนั่งไปเป็นเจ้าลางเว้นทากคนยุลในคลำซาเมเรียนกำรัตนาลูกสมบัดบังหายในลมหัดนี่คือเชี่ยลมฮัตในกองเตาอ่านวัดนะรายประนิบัติเต่าหนึ่งคลำซาเมเรียนรบยืนบาทรวยรัวหายจังโกนอ่านจมูกลูกครูบาทลมฮัตโจบำเพ็ญละบ้าดอยปลาเปี่ยเมียนสัญญาผัดเลืออ้อยบ้านซ้ำสลบบาดมาลองเตี้ยโจบังเป็นละบ้าดอยปลาเปี้ยเมียนสัญญาผัดเลื้ออ้อยบ้านซ้ำสลบบาดละบ้าตีมวยตาเปี้ยนี่เมียนบาด
นี่สำหรับกลุ่มบัมปิงโดยมัดเด็กบาลบาตีปีตื้อมาตรงนี้กลุ่มบัมปิงเปียดได้มีสัญญาพัดเลือบเปียดนั่งก่อนนะสถานในจันทร์ละตื้อปัจจัมนั่งตื้ออุดดอมาตีใบเก็บใบมาคนตรงบัมปิงได้เสียเพื่ออ่านได้ถนอมถนอมบาลบาตีบุญกวาดได้ครั้งหายโรงเงี้ยบาลนี่คือเชื่อเปียดได้คนตรงบัมปิงได้มีสัญญาพัดเลือโดยกลุ่นยังไม่ได้ก้นก้นอ่านมาดองเตี้ยลูกครูตกไปบันเตก้นอ่านให้ก้นกึศรอกจำลายตาจังก้นอ่านหายก้นกึศรอกจำลายนะตาละบาตีมือก้นบำเป็นปีเอาไว้ละบาตีปีละบาตีใบนั่งละบาตีบุญลูกครูตกไปบันเตก้นเถื่อแก่การนี่ยังนั่งเตรียมตัวนั่งไปบันเตียดบาจังไม่หายก้นต้องออกเหนียบานเราเปียบบำเป็นเคยหายหรือไหนก้นบานลูกครูสังคมตะกอนบานรอเปี้ยบำเพ็ญรวยรอลหายตาหลายเจ้ารวมอยู่มือลูกครูตายังบำเพ็ญเปี้ยใบคลาตาตาเปี้ยนี้เมียนไอ้ก้อนเปี้ยไอ้ได้เมียนสัญญาผัดเลยหายเวทซีนังบาดบาดเยอะก้อนด่าหายหรือไหนบาดจ้าลูกครูสับบัดบังหันเปี้ยจังเปี้ยนี้เมียนในบาดจังเมียนในด้อยมัดเด็กสนับบาดไอ้ก้อนด่าเปี้ยนังเต๋อบาดตาเปี้ยนี้เมียนในด้อยมัดเด็กบาดอกุนตาและต้องระบาดที่ปีตึ้บาดสัตว์น้อยจนละตึ้ประจำนังตื่นดอคนสกอและคนตื่นประจำตื่นดอบาดตื่นในจนละตื่นนังชั่วโมงตื่นไอคนบาดชั่วโมงตื่นไว้บาดคนสกอตื่นประจำนังตื่นดอได้หรือเต้บาดลูกครูสังคมตะคนบานสกอและคนบานบ่มเป็นเปี้ยนะจังคนลูกครูสมบัติเป็นเปี้ยบาดตื่นมวยนักไอชั่วโมงหาถาตื่นเปี้ยหยอบบาดตื่นเปี้ยหยอบจังมีสัญญาผัดเลินเลือสอโยนะก็นะบาดตึ้งเปียยวดทัดเนยจันหลอดตึ้งประจำนังตึ้งดอบาดเก็บบากเอาไว้ก้นเก็บบากไอ้เปียนังมีสัญญาผัดเลินได้ก้นบาดบากตุ่มปัวเสียเพื่อจังตุ่มปัวเก็บบากตุ่มปัวเสียเพื่ออ่านดาวิถนอมถนอมบาดจังยังในซาลบาตีบุญจงกร้อยแต่ก้นบำเพ็ญปีไอ้ก้นปีนัดเมื่อก้นบำเพ็ญปีเอาไว้กวาดกระไดคลังหายโรงเงี้ยบาดโรงเงี้ยหน่อบาดจังยังบำเพ็ญเปี่ยหน่อมีสัญญาผัดเหลือโดยกรุ่นบาดยังไม่หายก้นกาบำเพ็ญตะบก้นตรำตรายได้หรือเต้บาดสังคมท้าก้นเพี้ยจานบำเพ็ญบานตรำตรายบาดก้นปัจเจียบุกายเมนตาเงือบชาวล้างแต่ได้อาใจคนไอ้มวยก้นได้ก้นเพื่อลมหัดบานตรำตรายแต่แต่งบุญฮะมวยปีใบมวยปีใบอาจารย์บาทสมศักดิ์ก้นสลักครูปูไก่นะบาทอคุณจังก้นอ่านละบาทมือลครูบันเตยยังมาบำเพ็ญรุ่นรอลหายบาทเจ้าบำเพ็ญละบาทได้ปลาเปี่ยมีสัญญาผัดเลื้ออ้อยบ้านสำสรอบจังละบาทตีมวยตาเปี่ยนี้มีนี้โดยมัดเด็กบาทละบาทตีปีตึ้งเปี่ยยวดทัดเนยจนหลอดตึ้งประจำนังตึ้งดอบาทละบาทตีใบเก็บบ้านตมปัวเสพอ่านได้ถนอมถนอมบาดระบาดที่บุญกวาดกระไดคลังหายโรงเงียญโยโดยกรุ่นบาดจังในขนมลมหัดระบาดเยอะนี้คือลูกครูเมียนเจียระบาดลูกครูไอ้ก้นเราเปี้ยได้เมียนสัญญาผัดเลยยกมาบ้องบําปิงเคยแต่ก้นเฟื่องบ้านตรำตรายหายแต่บรรทัดนี้ลูกครูส่งดูลมหัดมาดองมาจังลูกครูส่งไอ้เปี้ยได้เมียนสัญญาผัดเลยให้ก้นบังการเจียระบาดมาดองนะก้นนะบาดจังยังเมื่อบาดสำเร็จอ้อยังมีเปียหน้อมีเปียตมปัวไว้หายเด็กใช่ลูกครูมันยอเต้ลูกครูสมัยเปียทำไมบาดจังคือเปียตัวบาดตัวจังคนตายบ้านนังเปียตัวบาดจังปัวสำเร็จอ่ะลูกครูสมัยคนยอเปียบันบาดบาดจังปัวสำเร็จไอ้ลูกครูสมัยคนเพื่อนังเปียอ่ะนาไหมบาดหายนั่งสำเร็จไอ้ลูกครูสมัยคนเพื่อนะพวกคนบางการละบ้านนังเปียวิเนยบาดยังไม่ได้ก้นสระบานได้หรือเต้คือก้นบังการละบ้าได้ปลาเปียกตัวเปียบันเปียอนาไม้นังเปียวิเนยมวยเปียมวยละบ้าบาดลูกครูตกไปบันเตก้นกึดก้นรกบ้านะก้นนะตาจับด้ามต้องออกเหนียบตาเปียกตัวก้นตายนังละบ้าทำไมเต้เปียบันก้นตายทำไมก้นบันบาดอนาไม้วิเนยชี้ยิ้มกึศชี้ยิ้มเถื่อแต่งออกเหนียบบาดยังไม่หายก้น
บานมุ้ยบานปีหรือก็ใบหายหรือก็รวยรอดหายสังคมตะโกนบานจียิมกึศนะปรังไอเมนเต้นจียิมกึศจียิมทเวนะคนนะบานรวยรอดหายไหนคนบานหลุดรุ่งสังคมตะโกนบานทเวรวยรอดหายคนคละบานหายคนคละก็จิตหายได้แต่แล้วจะรวมจมูกครูบาตาแล้วตีมวยก้อนเวอร์นะบาตายละบานังเปียกต่อก้อนทำไมได้ก้อนบาต่อลือคลางลือก็กรากนะครับต่อบาหยอบหยอบาจังบาลูกครูสมละบานะก้อนนะบาโกลวนบาโกลวนต่อนะตรหึงมาต่อตรหึงปิ้งอากาศมาปิ้งอากาศหรือก็ปิ้งเมฆแบบสับโกลวนคลังให้ก่อนบาดจังโกลวนคลังนะหลังต่อจังยิงปลาเปี๊ยกตัวนี้บาดนะโกลวนต่อตรหึงปิ้งอากาศแบบปิ้งเมฆอ่ะพี่เจ๊ปัจจัยการเป็นนักการการเป็นนะก่อนบาดเป็นเมฆรกอลนั้นเพลียงก่อนนะบาดตาจะเปี่ยบันก่อนประกาศทำไมได้ก่อนบันบาดมนุษย์ยังกรบรู้กันนะเป็นวัยเต้เมียนไอก่อนบาดเมียนบันสมกวลครูนนะบาก่อนจิตซะเมียนไอก่อนกาดนะกาดนั่งหายคือจิตบันสมกวลครูนบอก่อนนะบันสมกวลทักก่อนจิตจิตซะบาดมนุษย์เป็นวัยบาดยังมนุษย์เป็นวัยบาดมนุษย์เป็นวัยเป็นไว้เมียนบันสมกวลคลวนบาทเมียนบันสมกวลคลวนบาทเมียนบันสมกวลคลวนจังยังเถื่อนะยังมังการนักเปี้ยบันบาหรือก็ยังจิตบกกระลึกนักแหล่งกรมหุ่นแหล่งกลางเงียนามุ้ยเกี่ยมีนกาดเมียนบันสำหรับสมกวลคลวนบ่อยเยอะจิตบกกระลึกบ่อเกนะก็นะจังนั้นยังหาท้าบันบาโกนจิตซะเมียนกาดก็จิตบันสมกวลคลวนมาต่อไปอนามัยก่อนทั้งยังไม่คลาก่อนบาดจังยังดังหายสับทั้งไงนี้ยังมีจุ่มงือนำกัดจานจังก่อนเตะแต่เดาซาหนะไม่ดำใบจีเวียงในจุ่มงือเซ็งเซ็งเซ็งบาดโดยเฉพาะกื้อยังบาดยังเตียงออกนี้นะยังเตียงออกนี้บาดเตะเดาซาอนามัยนะเตะเดาซาอนามัยหรือประกันจบในอนาไม่นะตรายประกันจวบนึอนามัยบาดดามใบสุขภาพบาดดามใบสุขภาพบาดการนะយើងประกันจวบนึอนามัยบาดจังយើងនឹងមានសុខភាពល្អយើងមិនមានជំងឺដំកាត់ផ្សេងផ្សេងទេចឹងពាក្យអនាម័យបាទតោះពាក្យវិន័យយ៉ាងម៉េចដែរកូនបាទក្នុងការសិក្សារៀនសូត្រកូនជាសិស្សត្រូវតែយ៉ាងម៉េចកូនបាទសិស្សទាំងអស់គ្នាត្រូវតែគោរពវិន័យបាទគោរពវិន័យរបស់សាលារៀនរបស់ថ្នាក់រៀនបាទអញ្ចឹងលោកគ្រូសូមដាក់ជាលបាបាទសិស្សានុសិស្សបាទសិស្សានុសិស្សត្រូវគោរពវិន័យណាត្រូវគោរពវិន័យបាទវិន័យសាលាបាទលោកគ្រូធម្មត្រឹមសាលាចុះបាទវិន័យចឹងបានន័យថាយើងបង្កើតត្រឹមពាក្យវិបង្កើតនឹងពាក្យវិន័យបាទអរគុណកូនទាំងអស់គ្នាដែលបានចូលរួមជាមួយលោកគ្រូបាទក្នុងការបង្កើតជាលបាបាទសង្ឃឹមថាកូនយល់បានច្បាស់ណាកូនណាបាទអញ្ចឹងមេរៀនរបស់យើងនៅថ្ងៃនេះគឺយើងរៀនអំពីសញ្ញាផាត់លើឬយើងហៅថាសង្យោគសញ្ញាតោះអញ្ចឹងលោកគ្រូសូមសួរកូនឡើងវិញបន្តិចណាត្រៀមឆ្លើយនៅសំណួររបស់លោកគ្រូបាទកូនកុំលួចមើលសៀវភៅលោកគ្រូឈរនៅទីនេះលោកគ្រូបាំងខ្លះបាទតោះសញ្ញាផាត់លើគឺជាអវ័យបាទសញ្ញាផាត់លើគឺជាអវ័យកូនបាទតើតារៀនហើយបាញ់មិញបាទអរគុណអញ្ចឹងសញ្ញាផាត់លើគឺជាសញ្ញាមួយដែលសម្រាប់ណាប្រើសម្រាប់កត់សូអអៃនឹងអីបាទអរគុណតើសញ្ញាផាត់លើមានទីតាំងនៅត្រង់ណានៅលើពាក្យនីមួយនីមួយដែលប្រើសញ្ញាផាត់លើហ្នឹងតើគេដាក់សញ្ញាផាត់លើនៅត្រង់ណាកូនទីកន្លែងរបស់វាបាទអរគុណ
จังสัญญาผัดเลือคือปลาในเลือจนอยู่เนี้ยดำเจียงนะก็นะจนอยู่เนี้ยดำเจียงสมควรจำอ๋อฉบับบาดออกก้นก้นออกเนี้ยได้บานโยเจตุกดักน้องการเรียนสดจมูกลูกครูเป็นดีบาดจังมันตัวไปคลำซาเมเรียนลูกครูมีนกิจกาเตียไอ้คนเถื่อก็นะกิจกาเตียระบายเยอะในขนมเสียผื่อปมระบายเยอะบาดก้นตุ่มปัวฮาสับปรำใบลมหัดโกบาดจังลูกครูซ้ำตัวเซกิจกาเตียนักบาดในหลายครั้งคราวนี้ก็นะนะหลายทีนี้ลูกครูอาจจะเซบานนักก้นเป็นหนึ่งเมื่อกิจกาเตียมาใกล้กาเตะมาจังลมฮัดมาลมฮัดจำหน่อยโก้ก็นะมาตุ่มปัวหาสับรำใบมาตุ่มปัวตีหาสับรำใบมาเชี่ยใกล้กาเตะจังโคนชี้ยิ้มทุกใกล้กาเตะเอาลูกครูสำหรับกำนายน้ำเมากรอยมาออกก้นโกนต้องออกนี้คอมเพล็กซ์นะก่อนนะกิจการเตะคือลมหัดโกตุ่มปัวหาสับปรำใบลูกครูนั่งกับนายในมองเรียนลูกกล่าวตีดมาใกล้ไปเถอะกิจการเตะนี่เอาลูกครูสมควรจะเจตุกดัตเพื่อกิจการนะได้ลูกครูเนี่ยครูประจำถนัดระบกโกนบานประดอลเอาเชียประจำมาใกล้ไปเถอะกิจการสมควรเรียนสดในมุกไปเจี๊ยบเซงตีดนะก่อนนะบานยังเรียนเมียนจานมุกตีดบานเมียนกันดัตบานเมียนเพียสาขมายังอาจจะเมียนวิทยาศาสตร์ศึกษาสังคมตัวเจียสับทั้งไงยังมันดำนาการเรียนก็โกนอาจเมียนสะเพอโกนอ่านโกนเรียนเตอร์นะดำใบบังคับจำแนกดังดอกโกนเมียนอะไรมันเยอะโกนอาจสู้หลักครูเนี่ยครูประจำหน้าบังโกนบ้านบ้านกลายบีการเรียนสดสมช่วยทั่วกลางเงี่ยโลกปงแนบได้ดอกบังโกนพ้องบาดกลางเงี่ยจำบองมวยเตี้ยสมโกนเดียสาเนื้อสปาร์ตเพียบอ่ะนามายบ้านตรำเตอร์นะก็นะดำใบสกปรกบังโกนบาดเปะมาให้บานตรำเต๋อไปโกนเตอร์คราวนะน้องตีไปจมจนเป็นมนุษย์ฉันและสาคุมเลียดมีหมัดก่อนละเลียงได้ดอกบอกโกนในบานหยกหยอบจมวยหนังเจลอะกอลสาบูบาดจูนโป้โกนออกเทียมีสกปรกอ๋อการเรียนสอบการตายผูกแก่บาดการมองเรียนเพศศาสตร์ขมายถนัดตีประมวยเมเรียนตีบุญประยายในทอมจิตเวียก็สัญญาผัดเลอหรือสั่งยกสัญญาระบอกลูกครูน้องเมาดิสมมันจับแต่ปัญญาสมอคุณสมจุมเรียบเรีย